މީ ދުނިޔެއޭ. ހިތަކަށް މަގޭ ލިބިފާވޭ. ޝޭހު މި މިހާރު އަނެއް ކިޔެވުން ކިހާ ހިސާބަކު؟ ކިޔެވުން ހަމަ ކުރިއަށް ދަނީގެ. އިންޝާﷲ ރަމަޟާން މަސް ނިމޭހާއިރު ނިމޭނެ އިންޝާﷲ އަޅުގަނޑު ކިޔަވާވެސް. ހުރިހާ ޝޭހުން ސަރު ބިޒީކޮށް އުޅޭ ދުވަސްކޮޅެއް މީ. އާދެ. ޝޭހު އެބައޮތޭ މި މިއަދުގެ ޕްރޮގްރާމް ސުވާލެއް އައިއްސަ. ސުވާލުގަ މިއޮތީ އަނެއް މިސްކިތަށް ނުގޮސް ނަމާދުގަޑި ޖެހުނީމަ ގޭގަ ކުރެވިދާނެ ހެއްޔޭ؟ ގޭގަ ކުރިޔަސް އޯކޭ މި ސުވާލުގަ އޮންނަނީ. އޯކޭ ވާނެއްނުހޭ ހަމަ ގޭގަ ކުރަންޏާމު. އެހެން މިސްކިތަށް ދިޔުމުގެ ސުވާލެއް މި ދާން ޖެހޭހޭ ކޮންމެހެން ޖަމާއަތަށް؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. އަހަރުމެން މުސްލިމު ފިރިހެނުން އަސްލަކީ ނަމާދަށް މިސްކިތަށް ދިޔުން. އިނގޭ ޝިފާ؟ އެއީ އަހަރުމެން އަސްލު ތަބާވާން ޖެހެނީ އަހަރެމެން ހެއްދެވި ފަރާތް. އެހެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައި ވަނީ، وأقيموا الصلاة وآتوا الزكاة واركعوا مع الراكعين. ތިޔަބައިމީހުން ނަމާދު ޤާއިމް ކުރާށޭ، އަދި ޒަކާތް ދޭށޭ. ދެން އެއަށްފަހުގަ މި އެކަލާނގެ ވަޙީ ކުރައްވަނީ، واركعوا مع الراكعين. ތިޔަބައިމީހުން ރުކޫ ކުރާ މީހުންނާ އެކީގަ ރުކޫ ކުރާށޭ. މާނައަކީ؟ މާނައަކީ، ރުކޫ ކުރާ މީހުންނާ އެކީގަ ރުކޫ ކުރެވޭނެ ކިހިނެއް؟ ބަޔަކާ އެކީ. ބަޔަކާ އެކީގަ. އެކަންޏެއް ނުކުރެވޭ. އެކަންޏެއް ރުކޫ ކުރާ މީހުންނާ އެކީގަ ރުކޫ ނުކުރެވޭނެ. އެހެންވީމަ، ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަހަރުމެން ތަބާވާ ކަމަށް ވާނަމަ، އެކަލާނގެއަށް އީމާންވާ ކަމަށް ވާނަމަ، ޖަމާއަތަށް މިސްކިތަށް ދާންޖެހޭ. މާނައަކީ ގޭގަ ކުރުމެއް ނޫނޭ އޮތީ. ގޭގަ ކުރުމެއް ނޫން. އެއީ އެކަލާނގެ ޝަރީޢަތް ބާވާލެއްވީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްޗަށް. އެކަލޭފާނު އުއްމަތަށް އެއީ ބަޔާންކޮށްދެއްވި. އެހެން. އެކަލޭފާނުގެ ސުންނަތުން ވެސް އެގޮތަށް އެކަން ސާބިތުވާން އޮތީ. މިހާރު އަނެއް އަސްލުގަ މި އޮވޭތަ މި ބުނީ މި މުޖުތަމަޢުން އޭގެން ފައިދާ ކުރާނެ ކަންތައްތަކެއް؟ މިސާލަކަށް ފިރިހެނުން ޖަމާއަތަށް ދިޔުމުގަ ކޮބާހޭ ވާހަކަ؟ ދުނިޔެވީ ގޮތުން ފައިދާތަކެއް އޮވޭތަ އޭގަ؟ ދުނިޔެވީ ގޮތުން ވެސް އޭގަ ވަރަށް ބޮޑު ފައިދާތަކެއް އެކުލެވިގެން ހަގީގަތުގަ އިނގޭ. އެއީ އަހަރެމެން މިސްކިތަށް ވަގުތުން ވަގުތަށް ގަޑިން ގަޑިއަށް މި ދަނީ އަހަރެމެން ހެއްދެވި ފަރާތަށް އީމާންވެގެން، އެކަލާނގެއަށް ތަބާވުމުގެ ގޮތުން. އެހެންވީމަ، ވަގުތުން ވަގުތަށް މިސްކިތަށް ދާ މީހަކު ހުންނާނީ ވަކި ސިސްޓަމަކަށް އޭނަ ބިނާވެފަ. ތަންތަނަށް ދާ ކަމުގަ ވާނަމަ އޭނަ ވަގުތުން ވަގުތަށް ދާން އޭނަގެ ނަފްސު ތަރުބިޔަތު ކުރެވޭ. އެހެންވީމަ އަހަރެމެންގެ ތެރޭގަ މައްސަލަ ޖެހިފަ މި އޮންނަނީ އޮފީސްތައް އުޅޭ މީހުން ވެސް، އޮފީސްތަކުގަ މަޖުބޫރުކޮށްފަ އޮންނައިރުގަ ވެސް. ގަޑި ޖެހި ކަމުގަ ވާނަމަ، އޭނަގެ މުސާރައިން ކަނޑާ، އެފަދަ ހާލަތުގަ އަހަރެމެންނަށް ދެވެނީ ގަޑި ޖެހިގެން. އެކަމަކު، ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަބާވެގެން، އެކަލާނގެ ގޮވާލާ ގޮވާލުމަށް އިޖާބަ ދީގެން ދާކަމަށް ވާނަމަ، އެ ގަޑި ޖެހުން އޭނަގެ މަދުވާނެ. މާނައަކީ ޖަމާއަތަށް ދިޔުމުގަ ފައިދާ ހުރި ކަމެކޭ ތީ. އާގެ ގަޑިއަށް ފަރުވާތެރިވުން. އަނެއްކަމަކީ، މި ޢިލްމުވެރިން ވެސް އެބަ ވިދާޅުވޭ، ފިރިހެނުން މިސްކިތަށް ދާންޖެހޭ ހަގީގަތުގަ. ނުދާކަމަށް ވާނަމަ އޭނާ ގޭގަ މައްސަލައެއް ހުއްޓޭ. އެ އަންހެނަކު ވެއްޖިއްޔާ ގޭގަ އޭނަ ހުރެގެން، 24 ގަޑިއިރު ގޭގަ އޭނަ ހުރެގެން އޭނަ މާބޮޑު މައްސަލައެއް ވެދާނެ. އެކަމަކު ފިރިހެނެއް ގޭގަ ހުންނަން ވެއްޖެ އޭނަގެ ސިކުނޑި ގޮވާ، ސިކުނޑި ހަމަ ނުޖެހޭނެ. އެ ފަރުޟު ފަސް ނަމާދަށް ދުވާލަކު ރެޔަކާ ދުވާލު ފަސް ފަހަރު އޭނަ ގެއިން ނިކުމެ ކަމަށް ވާނަމަ އޭނަގެ ސިކުނޑި ހަމަ ޖެހޭނެ. ލޯފަން ޞަޙާބީ ވިދާޅުވަނީ، ސުވާލު ކުރުވަނީ، ތިމަން ކަލޭފާނު މިސްކިތަށް ހާޒިރު ނުވެސް، ތިމަން ކަލޭފާނަށް ވެސް ނަމާދެއް ނުވޭ ހެއްޔޭ؟ ނަމާދުގެ ސަވާބެއް ނުވޭ ހެއްޔޭ؟ އެކަލޭފާނު ޙަދީޘް ކުރައްވަނީ، ނަމާދަށް ގޮވާލެވޭ އަޑު އިވޭ ކަމަށް ވާނަމަ މިސްކިތަށް ޖަމާއަތަށް ހާޒިރުވާށޭ. އިޖާބަ ދޭށޭ. އިޖާބަ ދޭށޭ. އެއިން ދޭހަވަނީ ހަގީގަތުގަ މިސްކިތަށް ޖަމާއަތަށް ހާޒިރުވުމުގެ މުހިއްމުކަން. އެއީ ލޯފަން ޞަޙާބީ. މިހާރު މި ޒަމާނުގަ އަހަރެމެންގެ ތެރޭ މި އުޅޭ ޒުވާނުން މިސާލަކަށް. އެމީހުން ބަންގި ގޮވާއިރުގަ ސްޓޭޑިއަމް ތެރޭގަ ކުޅެ ސަކަރާ ޖަހާ، އަނެއްބަޔަކު ކޮމްޕިއުޓަރ ކައިރީގަ، އަނެއްބަޔަކު ސައި ހޮޓާތަކުގަ. ތިޔަ މީހުން ގާތުގަ އެފަދަ މީހެއް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުވާލު ދަންނަވާފި ކަމަށް ވާނަމަ ކިހިނެއްތަ ވާނީ؟ ކޮން ޖަވާބެއްތަ އެކަލޭފާނު ދެއްވާނީ؟ މި ލޯފަން ޞަޙާބީ ސުވާލު ކުރެއްވި އެކަލޭފާނު ދެއްވި ޖަވާބު. މި އަނެއްކާ ޝޭހު އިނގޭތޯ މި އަޅުގަނޑު ތެރޭގަ ހަމަ ވަރަށް ގިނަ މީހުން މި ބުނާ އެއްޗެއް ބުނެފަ އެބަހުރި، އެކްސްޕީރިއެންސް ކޮށްފަ އެބަހުރި، އޮފީސްތަކުގަ އާންމުކޮށް މި ބިޒީކޮށް އުޅޭ މީހުން މި ނަމާދު ކުރަން ފެށީމަ، އެކޭ އޮފީހުގަ އެ ހެނދުނު ހޭލައިގެން ގޮސް ބިޒީކޮށް އުޅޭ މެންދުރު ނަމާދަށް ވަގުތު ހުސްކޮށްލައިގެން ގޮސް ނަމާދު ކޮށްލައިގެން މަސައްކަތް ފަށާއިރު މުޅިން އެކެ ފްރެޝް ވެފަ އަލުން. އެކެ އިންނަ ވަރުބަލިކަމާ ހުރިހާ އެއްޗެއް ގޮސް މީހާ ތާޒާ ވެލާފަ އިންނަ. މާނައަކީ ނަމާދު އެހެންވީމަ އެއީ ދިރިއުޅުމުގެ އެހެން ހުރިހާ ކަމެއް ފަސޭހަ ކޮށްދޭ އެއްޗެއްކަން އެބަ އެނގޭ ވާހަކައަކީ. އެކްސްޕީރިއެންސް ކުރާ މީހުން ކިބައިން ވެސް. އެހެންވީމަ ޖަމާއަތް އަދި އެހެން ނެތްތާއޭ ވާހަކައަކީ ދޫކުރެވޭކަށް ދޯ. ޝިފާ ވަރަށް ރަނގަޅު ވާހަކައެއް އިނގޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނަށް ހިތްނުތަނަވަސްވާ ކަމެއް ދިމާވެއްޖެ ކަމަށް ވާނަމަ އެކަލޭގެފާނު ގޮވާލައްވާ ބިލާލެއް ރަޟިޔަﷲ ޢަންހު ނަމާދުން ތިމަން ބޭކަލުންނަށް ހިތް އުފާ ކޮށްދޭށޭ. ނަމާދު ހިސާބުން ތިމަން ބޭކަލުންނަށް ހިތަށް ހިތްހަމަޖެހުން ގެނުވަދޭށޭ. އެހެންވީމަ މި ދޭހަކޮށްދޭ ނަމާދު ކުރުމުން އޭނަގެ ނަފްސަށް ޠާހިރުކަން އަންނަކަން، އޭނަ ނަފްސަށް ހިތްހަމަޖެހުން އަންނަކަން. އެ މިސްކިތުގަ އަހަރެމެން ގޮސް ނަމާދު ކޮށްލާފަ ނިކުންނައިރު އަހަރެމެން ކުރީގަ ހުންނަ ނުތަނަވަސްކަމެއް ނުހުންނާނެ. އިންސާނާޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ދުވާލު ފަސް ފަހަރު ގުޅާލެވޭ ގުޅާލުން. އޭނަގެ ގައިގަ ހުންނަ ހުރިހާ ޝަކުވާތަކާ، ހުރިހާ އޭނަގެ އެދުންތަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ސީދާ ސީދަލަށް އެ ޝަކުވާތައް ހުށައެޅޭ ނަމާދުގެ ސަބަބުން. އޭގެ ސަބަބުން އޭނަ ހިތްހަމަޖެހުމާ އަރާމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވުން. ވަރަށް ބޮޑު ނިޢުމަތެއް އެހެންނު. އެހެން. މި ނަމާދަށް މި ޖަމާޢަތަށް މި ގޮވާލެވޭ ގޮވާލުމުގެ ސަބަބުން، މިސްކިތަށް ހާޒިރުވާ ހާޒިރުވުމުގެ ސަބަބުން އަހަރެމެންނަށް އޭގެން އަހަރެމެންގެ އެއްބައިވަންތަކަމަށް ވަރަށް ބޮޑު އަސަރުތަކެއް ކުރާނެ ހަގީގަތުގަ. މިސްކިތަށް ހާޒިރުވާ މީހުން އެއްބަޔަކު އަނެއްބަޔަކު ދެކެ ލޯބިވާނެ. އަޅުގަނޑު ޝިފާ ބައްދަލުވީ ކިހިނެއް؟ މިސްކިތު. ފުރަތަމަ. ފުރަތަމަ. އަޅުގަނޑު ނޭނގެ ކާކު ކަމެއް ވެސް. އެހެންނަމަވެސް އަޅުގަނޑު ބައްދަލުވެ ވާހަކަ ދެއްކުމުން އަހަރެމެން ދެމީހުން މެދުގަ ވަރަށް އެކުވެރިކަން އާލާވެ. އެހެން. މިހާރު އަހަރެމެން ދެމީހުންނަކީ ހަމަ ގައިމުވެސް އެކްސްޕީރިއެންސް ކޮށްފައި އެއްޗެއް. ދެން އެހެންވީމަ މި ސަފު ހެދުމުގަ ކިހިނެއްތޯ މި ކަންތައްތައް މި އޮންނަނީ؟ ސަފު ހަދަން މިސާލަކަށް އިމާމް މީހާ ގޮވާލާއިރުގަ މި ކީކޭ އަސްލު މި ކިޔެނީ؟ އިމާމް މީހާ މި ބުނަނީ އަސްލު ކީކޭ ސަފަށް ގޮވާލާއިރުގަ؟ މިހާރު އިމާމް މީހާ މި ގޮވާލަނީ سووا صفوفكم. سووا މާނަޔަކީ ސަފްތައް ސީދާ ކުރާށޭ. ދެން އަނެއްބައި ފަހަރަށް އިމާމް މީހާ ބުނާ އަޑު އިވޭނެ تراصوا. މީގެ މާނަޔަކީ ސަފްގަ ހުންނަ ހުސް ތަންތަން ފުރާށޭ. އެހެންވީމަ އަހަރެމެން އެބަ ޖެހޭ ކޮންމެސް ވަރަކަށް އެ މާނަތައް ވެސް އެނގެން. އިމާމް މީހާ މި ބުނަނީ ކީކޭކަން. އިމާމް މީހާ سووا صفوفكم އޭ ބުނީމަ، އިމާމް މީހާ سووا صفوفكم އޭ ބުނީމަ، އޭގެ މާނަޔަކީ ސަފްތައް ސީދާ ކުރާށޭ. تراصوا އޭ ބުނީމަ މާނަޔަކީ ހުސްތަން ފުރާށޭ. ފިލް ކުރާށޭ. ޝޭޚް ކީއްވެގެންބާ އެހާ ބޮޑަށް ގާތްވާން އެ ގެޕު ނުދޭށޭ ބުނަނީ އަސްލު؟ އޭގަ ކޮބާބާ އަސްލު އެ ބުނާ އެއްޗެއްގެ މާނަޔަކީ؟ ކޮބާބާ އޭގެ މަގްސަދަކީ އަސްލު؟ އޭގެ މަގްސަދަކީ އެއީ އަހަރެމެން މެދުގަ އެއްބައިވުން ހަމަ ހަގީގަތުގަ. އެކަން ބަޔާން ކުރައްވާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، سووا صفوفكم، ތިބާމީހުންގެ ސަފްތައް އެއްވަރު ކުރާށޭ. ولا تختلفوا، އަދި ތިބާމީހުން އިޚްތިލާފުވެގެން ނުދާށޭ. فتختلف قلوبكم، ތިބާމީހުންގެ ހިތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައިބައި ކުރައްވާނެ. މާނައަކީ؟ މާނައަކީ އެ ސަފް ސީދާކޮށް، ސަފް ރަނގަޅަށް ހެދުމުގެ ސަބަބުން ހިތްތައް އެކުވެރިވެގެންދޭ. އޭގެ އިދިކޮޅު މާނަ ހިތްތައް ބައިބައިވެގެންދޭ. އެހެންވީމަ ސަފް ސީދާކޮށް ރަނގަޅަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުންނަތުގަ ސަފް ހެއްދެވުމުގެ ކަލޭފާނު އިރުޝާދު ދެއްވި ގޮތަށް ސަފް ހެދުމުގެ ސަބަބުން އެކުވެރިކަން އާލާވެގެންދާނެ. އެއީ ހަގީގަތުގަ އަހަރެމެންނަށް މި މުޖްތަމަޢުން ފެންނަ ކަމަކީ. މިސްކިތަށް ހާޒިރުވަނީ ވެސް މަދު ބައެއް. މިސްކިތަށް ހާޒިރުވާ މީހުންގެ މެދުގަ ވެސް އެކަހަލަ ގޮތަކަށް އަހަރެމެންނަށް ގިނަ ފަހަރަށް ފެންނަނީ. އަދި ޝިފާ އިނގޭތަ މި ނަމާދުގެ ސަފްތައް ހަދާ ހެދުމުގަ ހަގީގަތުގަ އަހަރެމެން މި ސަފް ހަދަން ޖެހެނީ ކައިރި ކައިރީގަ ދޯ؟ އެކަކު އަނެކަކު ކައިރި ކައިރީގަ. ޖެހި ޖެހިގެން. އެކަކު އަނެކަކު ކޮނޑާ ކޮނޑު ފަޔާ ފަޔާ ޖެހޭ ގޮތަށް މި ސަފް ހަދަން ޖެހެނީ. ސަފުގަ ހުރެދާނެ ދޮން މީހެއް ވެސް، ޔޫރަޕް ދޮން މީހެއް ވެސް، ކަޅު މީހެއް ވެސް. މިސްކިތަށް އަރާ ހުރެދާނެ. ޤައުމުގެ މިސާލަކަށް ކޮންމެސް ވުޒާރާއެއްގެ މިނިސްޓަރު ވެސް ހުރެދާނެ. އޭނާ ޖެހިގެން ހުރެދާނެ ވަރަށް ނިކަމެތި މީހެއް ވެސް. ނިކަމެތި މީހެއް ވެސް. އެކަމަކު، އެމީހުން މިސްކިތަށް އަރާ ސަފު ހެދުމުން ފަރަގެއް ނުކޮށްދޭނެ އެއީ ކޮން ލެވެލްއެއްގެ މީހެއްކަމެއް. މިސްކިތަށް އަރާ ސަފު ހެދީމަ އެއީ ހަމަ ގުޅާލެވިފަ ދެމީހުން. އެހެންވީމަ އެކަމުގެ ސަބަބުން މީހުންގެ މެދު އޮންނަ ފަރަގު ނެތިގެން ދާނެ. އެއީ ހަގީގަތުގަ އަޚުވަންތަކަމަކީ. މުސްލިމުންގެ މެދުގަ މި އޮންނަ އަޚުވަންތަކަން ބިނާވެގެން މިދަނީ އެފަދަ ކަންކަމުގެ ސަބަބުން. މިހާރު ބައެއް މީހުންނަށް އުނދަގޫވުން، މިސާލަކަށް، ބައެއް މީހުން ތިބެދާނެ ދޯ މި ދެން އަޅުގަނޑަށް ފެނޭ ބައެއް ފަހަރު މީހުންނަށް އުނދަގޫވާތަން ވެސް، ބައެއް ކަހަލަ މީހުން ޖެހިގެން ހުރީމަ ކުޑަކޮށް އުނދަގޫވެފަ. ކައިރިއަށް ޖެހޭތީވެ އުނދަގޫވާ. އެ ކޮންކަހަލަ ވިސްނުމެއްބާއޭ؟ އެއީ ހަގީގަތުގަ ގޯސް ވިސްނުމެއް. އިނގޭ؟ ހަގީގަތުގަ ގޯސް ވިސްނުމެއް. އެއީ އެމީހެއްގެ ހިތުގަ އޭނަގެ އަޚާޔާ މެދުގަ އޮންނަ ގޯސް ވިސްނުމުގެ ސަބަބުން. ކޮންމެސް ވަރެއްގެ ކިބުރުވެރިކަމެއް، ބޮޑާވެރިކަމެއް އޭނަގެ ހިތުގަ އޮތީމަ، އެކަން އަހަރުމެންގެ ހިތުން ފިލުވާލަންވީ. އަޞްޙާބުބޭކަލުންގެ މެދުގަ އެގޮތަށް ކަންތައް ވެގެން ދިޔައީ. އެހެންވީމަ، އަހަރެމެންގެ ކޮޕީ ކުރަން ތިބި ބަޔަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު އަޞްޙާބުބޭކަލުން. އެބޭކަލުން ކަންތައް ކުރެއްވި ގޮތަކީ. އެހެންވީމަ، އަހަރެމެން ފަލާޙާ ކާމިޔާބު ބޭނުން ކަމަށް ވާނަމަ، އެބޭކަލުން އުޅުއްވި ގޮތަށް، އެބޭކަލުންގެ މެދުގަ ބިލާލް ބިން ރަބާޙް އެއީ ކޮންފަދަ ބޭކަލެއް؟ އަޅެއް އެހެންނު. އެހެން. އަޅެއްގެ ގޮތުގަ. އެކަމަކު، އިސްލާމް ވުމުން އެކަލޭގެފާނަށް ލިބިގެން ދިޔަ ދަރަޖައަކީ ކޮބާ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މުއައްޒިން. އެހެންވީމަ، އެ އިސްލާމުގެ ސަބަބުން، އެކަމުގެ ސަބަބުން މީސްތަކުން މެދުގަ އެއްބައިވެގެން ދިޔައީ، ހަމަހަމަވެގެން ދިޔައީ. އަޚުންތަކެއްގެ ގޮތުގަ މުޅި މުޖްތަމަޢު ބިނާވެގެން ދިޔައީ. އެހެން ކީރިތި ޤުރުއާން އޮންނަނީ، إنما المؤمنون إخوة. މުއުމިނުން ވާކަން ކަށަވަރީ އެއީ އަޚުންތަކެއް ކަމުގައި. އެހެންވީމަ ވާހަކައަކީ ޖަމާޢަތަށް ސަފު ހެދުމުގެ މައްސަލަ ދެން އޮތީ ޝޭޚް. ކިހިނެއްބާ ސަފު ހަދަން ތަރުތީބު ކުރަން މި އޮންނަނީ ކޮންކަހަލަ އުސޫލެއްބާ؟ ސަފުތައް ތަރުތީބު ކުރަން އަހަރެން ބަލާ މިސާލަކަށް މި ސަފަށް ބަލާއިރުގަ މެދުގަ ހުރި މީހާ ފައި އެ ވަނީ ހަގީގަތުގަ އޭނަގެ މި ކޮނޑަށްވުރެ ދެފައި ދުރުވެފަ. އެކަމުގެ ސަބަބުން މި ދެމީހުންގެ މެދުގަ މި އޮންނަ ޖާގަ މި އޮތީ ގޮއްސަ ދުރުވެފަ. އިނގޭ؟ އެހެންވީމަ ހަގީގަތުގަ އޭނަގެ ދެ ކޮނޑާ ހަމަޔަށް ފައި ހުރިކަމުގަ ވާނަމަ، ދެ ކޮނޑު ރީއްޗަށް ޖެހިފަ ހުންނާނެ. އެހެންވީމަ ފައި ބަހައްޓަން ޖެހޭނީ އެމީހެއްގެ ބައިމައްޗާ ހަމަވާ ވަރަށް. އެވަރަށް ދުރުކޮށްފިކަމުގަ ވާނަމަ، ސަފު ހަދާފަ ތިބޭއިރުގަ ދެފައި ޖައްސާފަ ހުރިކަމުގަ ވީނަމަވެސް، ކޮނޑެއް ނުޖެހޭ. ސަފު ހަދަން ޖެހޭނީ އަޅުގަނޑު އޭރުވެސް ބުނި ފަދައިން ފަޔާ ފައި އަދި ކޮނޑާ ކޮނޑުވެސް ޖެހޭ ގޮތަށް. ހަމައެކަނި ފައި ޖެއްސުމަކުންނެއް ނޫން މި ފުރިހަމަ ވަނީކީ. ފަޔާ ފައި އަދި ކޮނޑާ ކޮނޑު ޖެހޭ ގޮތަށް. ޝިފާ، މިހާރު އަޅުގަނޑު މި ފެންނަނީ ހަގީގަތުގަ ސަފު ހަދަން ޖެހޭ ގޮތަށް ސަފު ހެދިފަ ވަނިކޮށް. ފައި އޭނަގެ ކޮނޑާ އެއްވަރަށް ބެހެއްޓިފަ މިވަނީ. އެކަމުގެ ސަބަބުން ދެމީހުންގެ، ދެފަޅިން ތިބި ދެމީހުންގެ ވެސް ކޮނޑު އައިސް މިވަނީ ޖެހިފަ. އެހެންވީމަ އޮތީ ފަޔާ ފައި ކޮނޑާ ކޮނޑު ޖެހިފަ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު އަޞްޙާބު ބޭކަލުންނަށް ސަފު ހެދުމަށް ދަސްކޮށްދެއްވި ގޮތަކީ. ޝޭޚް، އެހެންވީމަ ޕްރޮގްރާމް ނިންމާލަން ގަޑި ޖެހިފަ. އެހެންވީމަ މި ކޮބާތޯ ދޭން އޮތް ނަސޭހަތަކީ؟ ނިންމާލުމުގެ ގޮތުން އަޅުގަނޑު ދޭން އޮތް ނަސޭހަތަކީ، މިސްކިތްތައް އަހަރުމެން މިލިޔަނުން މިލިޔަނުން ހަރަދުކޮށްގެން މި ބިނާކުރުމުގެ މަޤްޞަދަކީ އެއީ، އެ މިސްކިތަށް އައިސް ޖަމާޢަތުގެ އެތާގަ ނަމާދު ކުރުން. އެހެންވީމަ، އެހާ ހަރަދުކޮށްފަ އެ މިސްކިތްތައް ފަޅަށް ބެހެއްޓުމެއް ނޫން އޭގެ މަޤްޞަދަކީ. އަނެއްކަމަކީ، އަހަރުމެންގެ މުޖްތަމަޢުގެ ތެރޭގަ ބައިބައިވެގެން ފިތުނަ އުފެދިގެން މި ދަނީ. އަހަރުމެން އެންމެން ވެސް ބޭނުންވޭ އެ ބައިބައިވުންތައް ފިލުވާލާ އެންމެން އެކަތިގަނޑަކަށްވާން. އެހެންނަމަވެސް، އޭގެ ހަގީގީ ހައްލަކާ ދިމާލަށް އަހަރެމެން ދާތަނެއް ނުފެނޭ. ކޮބާތޯ އޭގެ ހަގީގީ ހައްލަކީ؟ އެއީ އިލާހީ ވަޙީން އަންގަވާފައިވާ ގޮތް. ފަރުޟު ފަސް ނަމާދަށް ޖަމާޢަތަށް ހާޒިރުވެ، އެތާގަ އަހަރެމެން އެންމެން އެކަތިގަނޑަކަށް ވާންވީ. އޭރުން އަހަރެމެންގެ މުޖްތަމަޢުގެ ތެރޭގަ ވެސް އެންމެން އެކަތިވެގެން ދާނެ. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. ޝޭޚް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމަށް ތި ދެއްވި ވަގުތުކޮޅާ އަދި ތި ދެއްވި މަޢުލޫމާތަށްޓަކާ. جزاك الله.